안녕하세요. 별빛 한글에 오신 것을 환영합니다. 지금부터 저와 같이 듣기와 말하기를 연습하고 흥미로운 단어와 표현도 배울 것입니다. 오늘의 이야기는 바다여행 잘 들어보세요. 안녕하세요, 친구들. 오늘은 부산에 왔어요. 해운대 바다가 정말 예뻐요. 파도 소리가 들리나요? 저는 모래성을 쌓을 거예요. 모래가 부드러워서 좋아요. 바닷물은 시원하고 맑아요. 광안리에도 갈 거예요. 광안대교가 보이나요? 저녁에 불빛이 예뻐요. 해변에서 불꽃놀이도 해요. 바다에서 수영도 해봤어요. 파도와 함께 놀아요. 부산의 음식도 맛있어요. 회를 먹어볼 거예요. 싱싱하고 맛있어요. 시장에서 기념품도 샀어요. 부산은 정말 멋진 곳이에요. 여름 휴가는 부산이 최고예요. 다음에 또 올 거예요. 한 번 더 들어보세요. 안녕하세요, 친구들. 오늘은 부산에 왔어요. 해운대 바다가 정말 예뻐요. 파도 소리가 들리나요? 저는 모래성을 쌓을 거예요. 모래가 부드러워서 좋아요. 바닷물은 시원하고 맑아요. 광안리에도 갈 거예요. 광안대교가 보이나요? 저녁에 불빛이 예뻐요. 해변에서 불꽃놀이도 해요. 바다에서 수영도 해봤어요. 파도와 함께 놀아요. 부산의 음식도 맛있어요. 회를 먹어볼 거예요. 싱싱하고 맛있어요. 시장에서 기념품도 샀어요. 부산은 정말 멋진 곳이에요. 여름 휴가는 부산이 최고예요. 다음에 또 올 거예요. 낱말 예쁜 낱말을 배우고 사용해봐요. 해운대 부산에 있는 유명한 해변 지역. 친구들과 해운대에 놀러 갔어요. 해운대에서 맛있는 해산물을 먹었어요. 모래성 해변에서 모래로 만드는 작은 성. 해변에서 아이들이 모래성을 쌓고 있었어요. 모래성 대회에서 상을 받았어요. 광안리 부산에 있는 또 다른 유명한 해변. 광안리에서 서핑을 배웠어요. 광안리 해변에서 밤에 산책했어요. 광안대교 부산에 있는 긴 다리로 밤의 불빛이 아름다움. 광안대교를 배경으로 사진을 찍었어요. 광안대교를 걸으며 부산의 경치를 감상했어요. 불꽃놀이 밤하늘에 불꽃을 터뜨려 아름다운 광경을 만든. 여름 축제에서 화려한 불꽃놀이를 봤어요. 결혼식 피날레로 멋진 불꽃놀이가 있었어요. 회 생선을 얇게 썰어 먹는 한국 음식 친구들과 회를 먹으러 갔어요. 생일 파티에서 신선한 회를 즐겼어요. 듣고 따라하세요. 안녕하세요, 친구들 오늘은 부산에 왔어요. 해운대 바다가 정말 예뻐요. 파도 소리가 들리나요? 저는 모래성을 쌓을 거예요. 모래가 부드러워서 좋아요. 바닷물은 시원하고 맑아요. 광안리에도 갈 거예요. 광안대교가 보이나요? 저녁에 불빛이 예뻐요. 해변에서 불꽃놀이도 해요. 바다에서 수영도 해봤어요. 파도와 함께 놀아요. 파도와 함께 놀아요. 부산의 음식도 맛있어요. 회를 먹어볼 거예요. 싱싱하고 맛있어요. 시장에서 기념품도 샀어요. 부산은 정말 멋진 곳이에요. 여름 휴가는 부산이 최고예요. 다음에 또 올 거예요. 한 번 더 듣고 따라하세요. 안녕하세요, 친구들. 오늘은 부산에 왔어요. 해운대 바다가 정말 예뻐요. 파도 소리가 들리나요? 저는 모래성을 쌓을 거예요. 모래가 부드러워서 좋아요. 바닷물은 시원하고 맑아요. 광안리에도 갈 거예요. 광안대교가 보이나요? 저녁에 불빛이 예뻐요. 해변에서 불꽃놀이도 해요. 바다에서 수영도 해봤어요. 파도와 함께 놀아요. 부산의 음식도 맛있어요. 훼를 먹어 볼 거예요. 싱싱하고 맛있어요. 시장에서 기념품도 샀어요. 부산은 정말 멋진 곳이에요. 여름 휴가는 부산이 최고예요. 다음에 또 올 거예요. 자막 없이 듣고 따라하세요. 안녕하세요, 친구들. 오늘은 부산에 왔어요. 해운대 바다가 정말 예뻐요. 파도 소리가 들리나요? 저는 모래성을 쌓을 거예요. 모래가 부드러워서 좋아요. 바닷물은 시원하고 맑아요. 광안리에도 갈 거예요. 광안대교가 보이나요? 저녁에 불빛이 예뻐요. 해변에서 불꽃놀이도 해요. 바다에서 수영도 해봤어요. 파도와 함께 놀아요. 부산의 음식도 맛있어요. 회를 먹어 볼 거예요. 싱싱하고 맛있어요. 시장에서 기념품도 샀어요. 부산은 정말 멋진 곳이에요. 여름 휴가는 부산이 최고예요. 다음에 또 올 거예요. 한 번 더 들어볼게요. 안녕하세요, 친구들. 오늘은 부산에 왔어요. 해운대 바다가 정말 예뻐요. 파도 소리가 들리나요? 저는 모래성을 쌓을 거예요. 모래가 부드러워서 좋아요. 바닷물은 시원하고 맑아요. 광안리에도 갈 거예요. 광안대교가 보이나요? 저녁에 불빛이 예뻐요. 해변에서 불꽃놀이도 해요. 바다에서 수영도 해봤어요. 파도와 함께 놀아요. 부산의 음식도 맛있어요. 회를 먹어 볼 거예요. 싱싱하고 맛있어요. 시장에서 기념품도 샀어요. 부산은 정말 멋진 곳이에요. 여름 휴가는 부산이 최고예요. 다음에 또 올 거예요. 수고하셨습니다. 다음 시간에 더 재미있는 내용으로 만나겠습니다. 또 봐요. 안녕. 구독과 좋아요는 저희 채널을 더 빛나게 합니다.